हेलो एवरीवन एसएमएस मदर डायरी मोर एटा नतुन भिडिओ लै आपनलोकक स्वागतम जानाइछ आज भिडिओत मय ए वाशिंग मेसिनत पर्दा कनेके दिबो लगे ए डांगर पर्दा सम हैन ए जे डांगर दिघल दिघल पर्दा ए पर्दा कनेके दिबो लगे हेतु देखम गतिके भिडिओत हेखले साबोले नापा करिबो आरो जदि ভাল পাই তেতিয়া লাইক আৰু শেয়ার কৰি দিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি পাছতে পাবে এটা সুযোগ অল কৰি দিব আহক তেন্তে এতিয়া পর্দা কেনেকৈ ধো সেইটো আপোনালোকক দেখুৱাই দিম এয়া মই পর্দা লৈছো বহুত খন দেখক পর্দা ইয়া এবাৰতে বহুত পর্দা অৱশ্যে দিব নোৱাৰিম কৰিব এই পর্দা এই পর্দাৰ এইকেইটা কেতিয়াবা মেচিনত দিয়াৰ ফলত ভাঙি যায় আৰু मेसिन तो नष्ट हो पारे हे कारणे प्रथमते एनके आथिलो सिरि बेले एनके जय हेरी कर दिसु एनके ए रिंग केटा तुमी जरा करासु खाइ बुला एबा बिदे एबा ला আবার কিবা এটা কাম করিব ওলাও হে আগতে বাইদেউ রেডি হয়ে যায় আপনার শিশু এনে জানাবসুন বান্ধিবা একো ওকে ওকে নিজে বান্ধিব কাঠিটা দিব এনেকে ধরা এইটো এনেকে এটা আনি দিয়া ওকে ভেরি গুড टे दी ना बेस टान दिले खुल टानी ओके बाकी करूँ बाकी मेसिन दीम एक बारते गोटेखि निदि भरा दी मेसिन ভালকে ভরা দিয়া সেইটো দিয়া আর তাহলে মারি দিয়া লাহেকে ধুনিয়াকে মারি দিয়া এটা ডিটারজেন্টের হেৰিটো খুলি দিয়া এইটো ডিটারজেন্ট তো ডিটারজেন্ট তো এইটো ড্রয়ার তো লাহে কি খুলে ইয়াতে দিবা ইয়াতে এতে হেৰি দি হ'ব দিয়া এবাৰ লাহে কে মাৰি দিয়া এইটো কি লিবা এতে একো কৰিব না লাগে তুমি চাই থবা আমা তুমি কি দিবি কোনে এতে দিব লাগে এতে পি দিয়া কোনটো দিব লাগে ইয়াতে বেলেগ বেলেগ আছে কটন আছে কুইক ওয়াশ আছে ইকো সুপার ওয়াশ আছে ই কটন ই কটন দি দিয়া ই কটনত দি দিছো মই পানির পরিমাণ তো অলমান বাড়াই দিও আমার কত দিব লাগে এটা কত দিব লাগে ঠিক দিছো এটা এটা টিপি থাকা এটা সাইড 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 এয়া আমার মেশিন স্টার্ট হই গল এতিয়া এইখিনি প্রায় দুঘণ্টা সময় লব কারণ ই কটন আরো বহুত লেতেরাও হয়েছে এই কারণে মই এইটো দি দিছো আর গরম পানি পরিমাণটা অকমান কমাই দিম 20 দি দিছো গরম পানিটো এয়া আমার মেশিন স্টার্ট হয়ে গেল দুঘণ্টা পিছত আপনালোকক পুনর লগ পাই আছো এয়া আমার কাপড় ধোয়া প্রায় কমপ্লিট হয়ে গেল আর 1 মিনিট তো নাই এতিয়া মেচিনটো অটোমেটিকেলি বন্ধ হৈ যাব এয়া বন্ধ হৈ গ'ল এতিয়া মই ভিতৰৰ কাপোৰখিনি উলিয়াম এয়া চাওকচোন ধুনীয়া হৈছে
पूरा साफा हो गई और जीतु ड्रायर आज भरते कपूर खि शुकाय जाए बाहर आनी दस मिनट मान फेन रोड दिले हो जाए गोटेखि शुकाय जाए इतना मैं अपना अकान मिली देखाई कि साफा चाकसन बहुत लेतेरा आ पर्दा कौन इतना धुनिया साफा हो गई गति के पर्दा धुबस मेसिन केवल ये रिंग कईडाल बांधि दी नपहर गति के आज भिडिओ इमें हम भिडिओ सकने पाले प्लीज जानवर और जो भल पासी लाइक आज प्रथम।